ครับ สวัสดีครับพี่น้อง สวัสดีพี่น้องทุกคนทุกคนนะ สำหรับวันนี้บ่ต้องอีหยังมากมายแล้ว โอ้ย ฟ้าครึ้มครึ้ม ฟ้าครึ้มฝนนะครับ ทรงฝนที่ตกนี่แหละ มาพี่น้องมา เที่ยงๆ แบบนี้ก็หนีบ่พ้นแกงเส้น มื้อนี้คืออยากแกงเส้นนะ อยากแกงเส้นแฮงแฮงมื้อนี้พี่น้องเอ้ย แกงเส้นต้มกระดูก แกงเส้นต้มกระดูกแซ่บๆ จิ้มกะปิหอมๆ เอาน้ำส้มสายชู บักนาวปลอม น้ำส้มสายชูหรือบักนาวปลอมมันละ บักนาวกับบักนาวนะพี่น้องนะ คันว่าเป็นบักนาวปลอมกับอย่างเดียวตัว น้ำส้มสายชูตัว ขาดบ่ได้เลย ผมซื้อแกงเส้นนี่ต้องขอกระดูกพร้อม เอามาแห่น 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 มา ทางอื่นมักกินจิ้มกะปิคือผมบ่ บ้านใกล้โรงเรียนพี่น้อง แล้วมันก็เลยเสียงเจ๊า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 ไง บ่ได้เอา บ่ได้เอา เท่านั้นนะ จากเรามาขายอย่างบุเนี่ย ตรงกระดูกมันเนี่ยผมมักเด้ เนี่ยไอ้ตรงมันๆ มันเนี่ย โอ้ กินแล้วสะใจดี โอ้ แซ่บพี่น้องเอ้ย ติมยายเติ้งบ่มามา ให้ไอติมยายเติ้งมา ผมสิเอาไอติมไปแจกเด็กน้อยเยอะ ฝนตก 2 มื้อ เราก็เลยบ่มาขาย หม่องแซ่บมันก็คือหัวมันเด้อพี่น้องเด้อ หัวงัวที่มันมาต้มเนี่ย แซ่บคักเด้อหม่องนั้น ผมมักกิน ผมมักมัก แตงโมอ้ายเพิ่นมาขายหน้าบ้าน เรามาแต่สารคาม มาซั่น มาขายอยู่บ้านผมอุดร เราก็เลยอุดหนุนเพิ่น ผู้ใดอยากนำเนาะพี่น้องนะ